세상을 보는 창. 강풍보다는 훈기를. 마이애미 집회 때 일이다. 10층 호텔방에 앉아 창 밖을 무심코 내려다보고 있었다. 창 밖에 펼쳐진 푸른 바다와 눈이 시리게 고운 백사장은 정말 한편의 그림이었다. 많은 사람들이 바다에 몸을 싣고 수영을 즐기고 백사장을 거닐며 담소를 나누는 사람들. 일광욕을 즐기는 사람들, 진정 평화로운 장면이었다. 그런데 잠시 후 갑자기 하늘이 시꺼멓게 변하더니 난데없이 어디에선가 강한 모래바람이 일기 시작했다. 이에 파도는 높아지고 세찬 모래바람이 유리창을 때리는데 나는 속히 열린 창문을 닫아 걸며 방금까지도 평화로웠던 백사장이 어떻게 변해가는지 살펴보았다. 그러자 그 많던 사람들은 벌써 다 흩어져 없어지고 을씨년스런 바람만이 백사장을 핥고 지나가고 있는 것이다. 하늘도 어두워져서 방안도 따라 어두워지는 것이 기분마저 내려앉는 느낌이었다. 차를 한 잔 마시며 생각에 잠겼다. 그런데 갑자기 다시 창 밖이 밝아온다. 얼른 달려가 창 밖을 바라보았다. 확인하고 싶은 것이 있었기 때문이다. 거세던 바람은 이미 자취를 감추고 따사로운 햇 볕이 백사장을 비추고 다시 바다는 푸른 빛을 찾아 갈매기와 논일고 있었다. 마치 약속이나 한 듯이 백사장은 다시 쏟아져 나온 사람들로 시끌거리기 시작했다. 다시 평화의 그림이 눈에 들어왔다. 난 의자에 돌아와 앉아 깊은 생각에 잠겼다. 그렇다. 인간이 사는 곳에 필요한 것은 따스한 온기다. 나그네의 코트를 벗기는 것은 강풍이 아니라 따스한 햇빛이라고 하지 않는가. 가정마다 부부가 화합하지 못하고 화초장이 개초장이 되면 그 가정엔 찬바람만 불 뿐이다. 자녀들, 시아버지, 시어머니 할 것 없이 문을 꼭꼭 걸어 잠그고는 자신들의 성에 갇혀버린다. 그러나 부부가 화합하여 가정에 훈풍을 불어주면 모두가 나와 웃음꽃이 피고 자녀들은 밖으로 돌지 않는다. 가정이 천국인데 그들이 어디로 가겠는가? 사람도 마찬가지다. 성내기 잘하고 기타 줄처럼 파르르 하는 사람에겐 사람이 따르지 않는다. 모두가 떠난다. 그러나 덕이 있어 온유하게 받아주고 미소를 주는 사람에겐 많은 사람들이 찾아와 그 그늘에 거한다. 우리 가정에 검은 구름을 걷자. 찬바람을 몰아내자. 그리고 하나님이 주신 화평에 따스한 햇빛을 부어주자.